อ่ะ มันไม่หมดอีก คุณเธอเขาสิปรุงแล้ว ออกมาสิ รักสุขภาพเหรอ บ่ ลูกบ่ นี่ไม่ใส่ เอาใส่ดี โอ้ ไม่ใส่แล้วมันจะ เขาไม่ชอบ อ่ะ ตัวเองไม่กิน คนอื่นก็กิน ไข่ ไม่มีใคร หวังจะกินคนเดียว แม่บอกกินคนเดียว ไม่มีใคร หวังจะกินคนเดียว แม่บอกให้เขากินคนเดียว ใส่เข้าไป เออ เทใส่ลูกเดือยกับอันนี้นี่ ถ้ามันอร่อยวันหลังจะทำให้เพิ่นกิน ทำหน้าอย่างนั้นทำไม จะมายุ่งกับเขา นั่นมันหกแล้วนั่น มัวแต่จะมายุ่งกับเขานั่น เบิ่ง เบิ่ง แล้วมันไผกินมานี่ เพิ่นไง โอ้ เขาไม่กินหรอก อันเนี้ย แม่นซาดแล้วเนี่ย ขนมปังแข็ง อ่ะ ไม่เอานะ ถ้ามันแข็งนะ ให้ปวด ให้น้อยจัง ให้น้อยก็จ่ม เอาของเจ้าของมาใส่อีกแหละ แต่ของเขามันไม่เป็นเส้นๆนะ ก็บีบแล้วเนาะ ใส่อีหลีเบิ่งดูนะ มันไม่พออิ่ม ป๊าด ว่าซั่น มันบ่พออิ่มว่าซั่น เอา แล้วแต่สิเฮ็ดดอกหวา นี่ นี่ มันไม่เป็นเส้น มันแข็งเลยเนาะ แค่บี้อันนี้มันซื่อๆ บ่ต้องถึงขั้นรุนแรงขนาดนั้นก็ได้ พอยัง แล้วแต่เพิ่นละ เพิ่นกินเนาะ อันเดยิ้ม อันเด อันเด อะไร เพิ่นกินเนาะ บ่แม่นเขากิน เอาเบิ่ง จักผม จักหยังก็สิลงไปนำแหละนะ โอ้ย เพื่อได้กินนะ เขาควรทำกล่องใหญ่กว่านี้เนาะ กะละมัง บอกเขาเอากะละมังให้โลด เอากะคุกะละมังใส่มาให้โลด พอก่อน ราดเลยเหรอ ราดเลย แล้วก็ราดแต่ในปูอัดเพิ่นน่ะได้ เอาไว้ให้เพิ่นควัก โอ้ย กินบัดเนี่ย เอา มี 10 นิ้วก็สิ 10 นิ้ว เออ ทิชชู่ก็เอามาอยู่ มันเปลือง กินบัดนี้ กินก็กินแต่ปูอัดหา ฮะ เขาก็อยากกินอันนี้ เออ เอา เอา ผลไม้ก็มีนะ เอา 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 สิรอดบ่นี่ เฮ้อ เจ้าดอกมันก็ตกเหี่ย มันบ่ได้กินคักๆ ไม่กินมะเขือเทศอ่ะ มะเขือเทศก็มีนะ เขาเห็นนะ มีลูกเดียวเก็บไว้ให้เพิ่นกิน แซ่บบ่ น้ำสลัดอร่อยไหม มีรสชาติเป็นไงน้ำสลัดนะ ฮะ ไม่รู้รสชาติ เอา กินอยู่ผู้เดียว ก็น้ำสลัดน่ะ เอา มันก็แต่ละคนเฮ็ดบ่คือกันเด้อล่ะ น้ำสลัดก็ดี เข้าใจอยู่ว่าน้ำสลัดนะ แต่รสชาติมือใครรสชาติมัน บางคนก็เฮ็ดบ่นัวนะ ออกหวาน ออกหยังก็ว่าไป อันนี้แซ่บอยู่บ่ล่ะ ชิมก่อน ชิมหยัง ชิมน้ำสลัด กินแล้วก็ยังว่าสิชิม โอ้ แนวนี้ก็เว้า เป็นรสชาติจั่งใด ชิมก่อน หมดกล่องไปวะ ชิมนี่หมดกล่อง ชิมก่อน ชิมก่อนนี่หมดกล่อง ก็สิถืกใจเนาะ นี่แหละ ต้องซื้อเมนูนี่แหละ อยากกินอะ ต้องซื้อเมนูนี่แหละมาให้ลูกกิน เมนูนี่แหละ ลูกจั่งกินผัก อร่อยแซ่บ ถูกใจคุณเขา